హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు చరణ్య ఆల్ ఇన్ వన్ ఛానల్. ఈరోజు వీడియో చిన్నపిల్లల్లో దగ్గు జలుబు చేస్తుంది కదా, అది ఈజీగా ఇంటి చిట్కాతోనే మనము ఎలా నయం చేసుకోవాలో నా వీడియో కనుక నచ్చితే లైక్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకునే వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని కూడా ప్రెస్ చేయండి. అప్పుడే నేను చేసే న్యూ వీడియోస్ యొక్క నోటిఫికేషన్ అనేది వస్తుంది. ముందుగా వీడియోలోకి వెళ్దాము. దీనికి కావాల్సినవి 3 ఇంగ్రీడియంట్స్ ఏనండి. ఒకటి తమలపాకు. తమలపాకు అనేది మెయిన్ దీంట్లో. అది కూడా 2 తమలపాకులు మాత్రమే. ఈ తమలపాకుతో మనము ఈ చిన్నపిల్లల్లో 10 ఇయర్స్ బిలో వాళ్ళ వరకు మనము దీన్ని యూజ్ చేయొచ్చు. ఇది బాగా పనిచేస్తుంది. ఎవరన్నా తప్పకుండా ట్రై చేయండి. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ 2 తమలపాకులు తీసుకోవాలి. కొంచెం లేతగా ఫ్రెష్గా ఉన్నాయి అయితే మంచిది. ఇలా 2 తమలపాకులు తీసుకోవాలి. ఇలా తమలపాకులు తీసుకున్నాక అలాగే తమలపాకులతో పాటు కొబ్బరి నూనె, కోకోనట్ ఆయిల్ ఉంటుంది కదా, ఏదైనా ఏ బ్రాండెడ్ అయినా కూడా మనము తీసుకోవచ్చు. నేనైతే పారాషూట్ కోకోనట్ ఆయిల్ అనేది యూజ్ చేస్తున్నాను. ఇది 2 స్పూన్స్ తీసుకోవాలి. 2 స్పూన్స్ కోకోనట్ ఆయిల్ తీసుకోవాలి. ఈ కోకోనట్ ఆయిల్ ఏ బ్రాండ్ అయినా తీసుకోవచ్చు మీరు. అలాగే చూడండి, ఈ 2 స్పూన్స్ ఈ కోకోనట్ ఆయిల్ అనేది. అలాగే కర్పూరం బిళ్ళలు. ఇదైతే చిన్నపిల్లలకి నేనైతే 3 ఇయర్స్ బిలో వాళ్ళకి 3 సరిపోతుంది. అదే 5 ఇయర్స్ అబోవ్ ఉంటే కనుక మీరు ఇంకొక 2 యాడ్ చేసుకోవచ్చు. కర్పూరం బిళ్ళలే కాదు, కావాలంటే ముద్ద కర్పూరం ఉంటుంది కదా, ఆ ముద్ద కర్పూరం అయినా కూడా మనము యూజ్ చేసుకోవచ్చు. ముందుగా ఒక గిన్నె పెట్టుకోవాలి. స్టవ్ మీద ఒక చిన్న గిన్నె పెట్టుకోవాలి. ఎందుకంటే ఆయిల్ ఎక్కువ లేదు కాబట్టి స్టవ్లో చాలా సిమ్లో పెట్టుకోవాలి. సిమ్లో కూడా బాగా తక్కువలో పెట్టుకోవాలి. ఎందుకంటే చిన్న గిన్నె పెట్టాము, అలాగే ఆయిల్ అనేది చాలా తక్కువ ఉంది కాబట్టి ఆయిల్ తొందరగా హీట్ అయిపోయి మాడిపోయే ప్రమాదం ఉంది కాబట్టి మనము చిన్న గిన్నె పెట్టుకోవాలి. చాలా తక్కువ సిమ్లో కూడా మనం పెట్టుకోవాలి. అది వేడవగానే మనము ఈ కర్పూరం బిళ్ళలు ఉన్నాయి కదా, అవి కొంచెం స్మాష్ చేసి ఆ పౌడర్ అనేది, నేనైతే మెత్తగానే ఉన్నాయి, చేత్తోనే నలిపేస్తున్నా. నలిపేసి దాంట్లో పౌడర్ అనేది దాంట్లో వేసుకోవాలి. ఇలా 3 కూడా కర్పూరం బిళ్ళలు కూడా నేను యాడ్ చేసుకుంటున్నాను. ఇలా యాడ్ చేసుకున్నాక ఆల్రెడీ ఆయిల్ హీట్ అయిపోయింది కాబట్టి ఎక్కువసేపు పట్టదు. ఆ ఫ్లేవర్ అంతా కూడా, కర్పూరం బిళ్ళలో ఉన్న ఫ్లేవర్ అంతా కూడా ఆ కోకోనట్ ఆయిల్లోకి వెళ్ళిపోతుంది. జస్ట్ అది వేసినాక ఒక 10 సెకండ్స్ వరకే మనం ఉంచాలి. తర్వాత మనము స్టవ్ ఆఫ్ చేసుకోవాలి. ఎందుకంటే ఆయిల్ ఆల్రెడీ హీట్ అయిపోయింది. ఇంకా ఎక్కువగా హీట్ అయిపోతే మాడిపోతుంది కాబట్టి 10 సెకండ్స్ అవగానే చూడండి, 10 సెకండ్స్ అవగానే ఆ కర్పూరం బిళ్ళల్లో ఉన్న ఫ్లేవర్ అంతా ఆ ఆయిల్లోకి వచ్చి పొగ అనేది వస్తుంది. అట్లా వస్తుండగానే మనం స్టవ్ ఆఫ్ చేసుకోవాలి. స్టవ్ ఆఫ్ చేసుకుని నేను దించేసాను చూడండి, కిందకి చల్లార్చుకోవడానికి. చూడండి, ఆ కర్పూరం ఫ్లేవర్ అనేది బయటకు వస్తుంది. స్మెల్ అంతా ఆ పొగ రూపంలో బయటకు వస్తుంది. మంచి స్మెల్ కూడా వస్తుంది. దీన్ని ఏం చేయాలంటే చల్లారే వరకు కూడా మనము వెయిట్ చేయాలి. చల్లారినాక మాత్రమే మనము దీన్ని యూజ్ చేయాలి. దాన్ని ఎలా యూజ్ చేయాలో తెలుసుకుందాము. చల్లారినాక ఇది చల్లారిపోయింది. ఇప్పుడు ఏం చేయాలంటే ఈ 2 తమలపాకులు ఉన్నాయి కదా, ఆ తమలపాకుల మీద మనము దీన్ని అప్లై చేసుకోవాలి. జస్ట్ ఫ్రంట్ సైడ్ అనేది మనం అప్లై చేసుకోవాలి. మా పాపకు పెడదామంటే మా పాప పడుకుంది, మళ్ళీ తను లేస్తుందిలే డిస్టర్బ్ అవుతుందని నేను మా బాబు మీద ఎలా చేయాలో అనేది చూపిస్తున్నా. నేను ఏం చేయాలంటే మామూలుగా అయితే పడుకునే ముందు మార్నింగ్ అండ్ నైట్ టైము 2 పూట్ల కూడా మనం దీన్ని యూజ్ చేస్తే తొందరగా తగ్గిపోతుందండి. 1 or 2 డేస్లోనే రిజల్ట్ అనేది 100% వస్తుంది. ఎవరన్నా చిన్నపిల్లలకి ఇది బాగా పనిచేస్తుంది. 10 ఇయర్స్ బిలో వాళ్ళ వరకు కూడా మనము దీన్ని అప్లై చేసుకోవచ్చు, యూజ్ చేసుకోవచ్చు. మనం ఇలా తమలపాకు మీద ఆయిల్ రాసుకోవాలి. ఆ ఆయిల్ రాసుకున్నది ఫ్రంట్, షర్ట్ లేకుండా ఫ్రంట్ అండ్ బ్యాక్ సైడ్ కూడా మనము దీన్ని ఇలా పెట్టాలి. పెట్టినాక మనము నైట్ టైం అయినా మార్నింగ్ టైం అయినా ఇంకా మనం కొంచెం కనీసం ఒక 1 అవర్ అయినా వదిలేసేయాలి. అలా ఉంచితే ఆ కర్పూరము అండ్ ఆయిల్లో ఉన్నదంతా కూడా
చెస్ట్కి అండ్ బ్యాక్ సైడ్ కూడా పట్టి తొందరగా దగ్గనేది కానీ జలుబు కానీ పిల్లల్లో తగ్గిపోతుంది. ఇది 100% అయితే పనిచేస్తుంది. ఎవరన్నా ఎక్కువగా సిరప్లు యూజ్ చేయడం వల్ల కూడా మంచిది కాదు. అందుకని ఎవరన్నా ఇంట్రెస్ట్ ఉన్న వాళ్ళు పనిచేస్తాను అనుకునే వాళ్ళు కనుక తప్పకుండా ట్రై చేయండి ఇది. ఇప్పుడు కరోనా టైం కాబట్టి మనము జలుబు దగ్గు నుంచి మనం కొంచెం జాగ్రత్తగా ఉండాలి. అందులోనూ పసిపిల్లలు చిన్నపిల్లలకి తొందరగా తగ్గదు కాబట్టి ఈ చలికాలంలో మనం చాలా జాగ్రత్తగా వాళ్ళకి హాట్ వాటర్ అనేది తాగిస్తూ ఉండాలి. హాట్ వాటర్ అనేది వాళ్ళు తాగలేరు కాబట్టి ఈ టిప్ అనేది తొందరగా బాగా పనిచేస్తుంది. సో తప్పకుండా ట్రై చేయండి. అలాగే మనము తమలపాకుకి అప్లై చేస్తాం కదా ఆయిల్, ఆ ఆయిల్ రాయిగా మిగిలిన ఆయిల్ ఉంటే గనక పిల్లలకి అరికాలలో, పాదాల్లో అండ్ అరిచేతుల్లో కూడా రాసుకోవచ్చు. దానివల్ల కూడా తొందరగా ఫాస్ట్గా ఈ జలుబు దగ్గు అనేది తొందరగా రిలీఫ్ అవుతుంది. అలాగే ఆవిరి కూడా పడుతుండాలి కొంచెం చిన్నపిల్లలకి. ఇలా ఈ చిట్కాలన్నీ పాటిస్తే ఫాస్ట్గా రిలీఫ్ అనేది వస్తుంది చిన్నపిల్లలకి. తప్పకుండా ట్రై చేయండి. ఇది నా వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీకు ఏ వీడియోస్ కావాలనేది కూడా మీరు కామెంట్ సెక్షన్లో కామెంట్ చేస్తే హెయిర్ రిలేటెడ్ కానీ, బ్యూటీ రిలేటెడ్ కానీ, అలాగే స్కిన్ రిలేటెడ్ ఆర్ హెల్త్ రిలేటెడ్వి కానీ, కుకింగ్కి సంబంధించినవి కానీ, వెయిట్ లాస్కి సంబంధించినవి కానీ, ఏ రెసిపీస్ కావాలన్నా కూడా, ఏ రెమెడీస్ కావాలన్నా కూడా నేను వీడియో చేస్తాను. సో తప్పకుండా కామెంట్ సెక్షన్లో మీకు ఎలాంటి వీడియో కావాలో కామెంట్ సెక్షన్లో కామెంట్ చేస్తే కనుక నేను ఆ వీడియో పెడతాను చేసి. సో ఇది నా వీడియో. ఇంకొక కొత్త వీడియోతో మళ్ళీ కలుద్దాము. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.